ހަމައެކަނި ޕަންވަޅި ސްޓޫޑިއޯ ރައްޔިތުން ކުރުބާން ގޮސް ދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދުވަސްކޮޅަކަށް ފަހު އަނެއްކާ މާކަނާ ޝޯއާ އެއްކޮށް އަޅުގަނޑު ހަސަނީ ބައްދަލުކޮށްލެވީ. އާދެ، އާ ސީޒަނަކާ އެއްކޮށް، އާ ޗެނަލަކާ އެއްކޮށް، އަޅުގަނޑު އެނގޭ ގޮތުން ވެއްޖެ އާ ބޭފުޅަކާ އެއްކޮށް އެނގޭތޯ. އަޅުގަނޑު އަޅެ މި އަޑުއެހި ގޮތުން ވެއްޖިއްޔާ މަނިކުފާނުގެ އަސްލު ނަމަކީ ހާމާނެއް ނޫނޭ. މީ ތެދު ވާހަކައެއްތޯ؟ މަޑުކޮށް ފުރަތަމަ ސުވާލު ކުރިން މަނިކުފާނު ހާލު ކިހިނެއްތޯ، ރަނގަޅުތޯ؟ ވަރަށް ރަނގަޅު. ހަމަ ވަރަށް ރަނގަޅު. އަނެއް ސުވާލު ޖަވާބު ދީފާނަންތޯ؟ އެ ތެދު ވާހަކައެއްތޯ؟ ކަލޭ މިހާރު އަހަރެންނަށް ނަން ހަދަނީތަ؟ ހާމާން އެއީ އަސްލު އަޅުގަނޑުގެ ނަމެއް ނޫން. އެއީ އަސްލު އަޅުގަނޑުގެ ޝަޚްޞިއްޔަތާ ގުޅުވައިގެން މީހުން ކިޔާ އުޅޭ ނަމެއް. ގުޅައިގެންތޯ ނޫނީ ގުޅޭތީތޯ؟ މާ ބޮޑަށް އަޅުގަނޑުގެ ޝަޚްޞިއްޔަތާ ގުޅެނީ އޭނަ. އެކަމަކު އަސްލުގަ އަޅުގަނޑަކީ ހާމާނެއް ނޫން. އެހެންޗާ ވިދާޅުވާންތޯ އަސްލު ނަމަކީ، މަނިކުފާނުގެ އަސްލު ނަމަކީ ކޮބައިތޯ؟ ބުޝްރީ. އަޅުގަނޑުގެ ނަމަކީ ބުޝްރީ. ހާދަ ނަމެކޭ މަނިކުފާނު. ބުޝްރީ. ބާއެއްނު. ބައްޕަ ނުލާހިކު ލޯބިން ކީ ނަމެކޭ. މަންމަ ކިޔަން ބޭނުންވި އަދި މުޅިން އެހެން ނަމެއް. އެ ކޮން ނަމެއް؟ ރިއްފަތު. ކީކޭ؟ ރިއްފަތު. ބައްޕަޔަށް ވެސް ވީ ހަމަ ތިރި. ދެން ހަމަ ހިލާ އެއްބަހެއް ނުވި އެހެން ނަމެއް ކިޔާކަށް. ދެން ކިހިނެއްތޯ ތި ހެދީ؟ ބުޝްރީ ނަން ލިބުނީ ކިހިނެއްތޯ؟ ދެން މަންމަ ވަރިކޮށްފަ މި ނަން ކީ. ކިޔާފަ އަނެއްކާ އަނެއް ދުވަހު އިނީ. ލާ އިލާހަ އިއްލައްލާހް. ތަންކޮޅެއް ބޮޑުވަރު ދޯ؟ ކަލޭ އަހާ ތުއްތުން ކާރި. ތުއްތުން ވަރަށް ރަނގަޅަށް ހުންނާނެ ހަނދާން އެ ކަންތައްތައް. ތުއްތުން ވަރަށް ރުޖޭ އެ ކަންތަކަށް. ވަރިކުރީމަ؟ ނޫން. އަލުން އިނދެފާނެތީ. ތުއްތުންނަށް އޭރުވެސް އިނގޭ އެއްކޮށްނެއް ނޫޅެވޭނެކަން. އޭރުވެސް އޭނަ ވަރަށް ދިރާސާ ކުރާނެ. އެހެންތަ؟ ކަލޭ ދޯ؟ އާ، ތަރިތަކަށް ބަލާގެން ދާނީ އެދުރުބޭ ގެޔަށްވެސް. އެއީ އަދި ޖެހިގެން ހުންނަ ގެ. މީނަ ދާ ނައްޓާލާނީ އެދުރުބޭމެން ގެޔަށް. ގޮސް ނިކުންނާނީ ތުއްތުނާމެން ގެ. އެގޭ ފުޅައްގަނޑުން ބާގަނޑެއް ހަދާލާން އެގޭތެރެން އޭނަ ނިކުންނާނީ. ކިތަންމެ ދުވަހަކު ބައްޕަޔަށް ބަސްޓުވެގެން އިލޮރިފަތީމާވެސް ބުރީގެ އެބަ ތަޅާ ތިރިއަރުވާލޭ. ހަމަ ބުނާއިރު ބުނާނެ ތަރިތައް ދެއްކި ކޮޅޭ މިއަދު. ކީކޭ ކުރާނެ؟ ދުވަހަކު އޭނަ ކަމަކާ ހަވާލެއް ނުވާނެ. 30 އަހަރު ވީއިރު ހަވާލު ނުވި ކަމެއް. އެންމެ ކަމަކާ ވެސް ހަވާލު ނުވި. މިހާރު ކިހިނެއް ހަވާލުވާނީ ކުޑައިރު؟ އެއީ އޭނަ ކަށީގަ ވެސް ހުންނަ ކަމެއް. އަހަރެންނަށް އިނގޭ އެކަން. ތުއްތުން މި ގަދަގޮދައެކޭ. ތުއްތުން ވަރަށް ރޮމޭންޓިކް ވާނެ އޭރުވެސް. ކިތަންމެ ދުވަހަކު އޭރު ވެސް މިހާރު ވެސް. މިހާރު ވެސް ވަރަށް ރޮމޭންޓިކް ވާނެ. ކިތަންމެ ދުވަހަކު ތުއްތުނާމެންގޭ ދޮރުމަތީގަ ހުންނާނެ ކޮއްޓާ ފޮއްޓަކާ ޑޮންޑާރިސަކާ ހިފައިގެން ގޮސް ލަވަ ޖައްސަން. އަދެ އެއީ ލަވަވެސް ކިޔާ ގޮތެއްތަ؟ ޅެންވެސް ހަދާ ލަވަވެސް ކިޔާ. އޭނަ ލަވައެއް ނުކިޔާ. ޅެމާ ރާގާ ހަދާފަ ކިޔުއްވާނީ މަލައްވާ. އޭނަގެ އަޑު އެހާ ރީއްޗެއް ނުވާނެ. އިނގޭނު ވާހަކަ ދައްކާއިރު އެހާ ރީއްޗެއް ނޫނެއްނު. މަނިކުފާނާ އޭނަގެ އަޑާ ވަރަށް ވައްތަރު އަޅުގަނޑަކު ވަކި ތަފާތެއް ނުވާ ވެއްބު. ނޫން. އޭ މަނިކުފާނު ލަވަ ކިޔަން. ކުރިން ވަރަށް ނާމާން ރަށެކޭ މި ތަނަކީ މި ފުރަ މާލެއަކީ. އެހެންތަ؟ ދެން ތުއްތުން އިރުވަރު ބަލާގެން ތުއްތުނާ ސެޓު ކުރަން ވެގެން އަޅުގަނޑު ލައްވާ ލަވަ ކިޔުއްވަން ފެށި ފަހުން ޖިންނި ޝައިޠާނުތައް ވެސް އަރުއްވައިގަތީ މައްޗަށް. މަޑުކޮށް. ޖިންނި ޝައިޠާނު މަނިކުފާނު ލަވަ އަޅުގަނޑު ލަވަ ކިޔަން ފެށީމަ ބިރުން އަރުއްވައިގަތީ މައްޗަށް. ނާމާން ވެއްޖެ ކިޔާފަ ރޮމުން ތެޅެމުން ފޮޅެމުން އަރައި ހުރެ. އަޅެ، އެމީހުން އަދާކަށް ނުވާ. ތުއްތުނާއަކީ އަސްލު އަނތްބެއްވެސް ނޫން. ތުއްތުނާ ބައްޕަޔަށް ކެތްނުވެގެން އެންމެފަހުން ހިބައިން ދިނީ. ހަވާލުކުރީ. އަމޭ ކިޔާފަ. އަނތްބަކަށް ވާނީ ރަން ކިޔާގެން ރަނާ އެއްޗެހި ދީގެން ކައިވެނި ކުރީމަ ދޯ. ދޯ. އެންމެފަހުން ސަލާމަތް ނުވެގެން ހަވާލުކުރީ ހިބައިން ހަމަ. އެހެންވީމަ މިހާރު ތުއްތުނާއަކީ ތުއްތުންބެގެ ހަރުމުދަލެކޭ، އޭނަ އަނތްބެއް ނޫނޭ އެއީކީ. އެހެން ނޫންނަމަ ބުއްދާގަނޑު ހިސާބަށް ދާއިރު ނުވެގެން ހުންނާނެ ދޯ އެއްކޮށްނެއް. އެހެންވީމަ އެ އެރޭންޖު މެރިޖެއް ދޯ؟ އެރޭންޖު މެރިޖެއް ނޫން އެއީކީ. އެއީ އެރޭންޖު ޑިވޯސެއް. އޭރު ތުއްތުނާ އިނދެގެން އުޅެނީ އެހެން މީހަކާ. ދެން އޭނަ ކައިރިން އެރޭންޖުން ޑިވޯސެއް ކޮށްފަ ހިބައިން ދިނީ އޭނަ. އިބްރާހިމްބެގެ ހަމައެކަނި ޝަރުތަކީ އެގޭ ދޮރުމައްޗަށް އައިސް އަޅުގަނޑު ލައްވާ މީގެ ފަހުން ލަވަ ކިޔުއްވަން ނެހެދުން. ގައިމު އަސަރު ގަދަވީމެއްނު. ކިހާ އަސަރެއް ގަދަވީމަ އެއީ؟ ޖިންނިވެސް ފިލާނީ ދޯ؟ މިބުނީ ހަސަންދީ އަޅުގަނޑު ލަވަ ކިޔަން ފެށީމަ ބޮޑެތި ރުއް، ބޮޑެތި ގަސް އެއްޗެހި މުލުން އުފުރިގެން ކަނޑިކި ހިއްލަން ދުވާ މުސްކުޅި ދައިތަގަނޑެއްހެން ތެޅެމުން ފޮޅެމުން އެބަދޭ ގޮސް ވަލަށް ވަދެ. ބިރުވެރިތަ؟ އާ. އޭރަކު ނޯންނާނެ މޯލްޑިވިއަން އައިޑަލް ކަހަލަ ބޮޑެތި ޝޯތަކެއް. ދެން ރުއްގަސް އަޅުގަނޑަށް ފިލަންވެގެން ގޮސް ވަންނާނީ ވަލަށް. ވަލަށް ވަންނައިރު ހުންނާނެ ޝަލަބީ ބައްޕަ އިރުވަރު ބަލަން. ހަމަ ވަލަށް ވަންނައިރަށް ހިފައްޓާ ބަހައްޓާ ރުކަށް އަރާ. އެހެން ދެން އުޅެނިކޮށް ލިބުނު ސޮރެއް ޝަލަބީއަކީ. ތިބުނީ މޯލްޑިވިއަން އައިޑަލްގެ ބައިވެރި ޝަލަބީ ވާހަކަތަ؟ އާ، އޭނަ އަދި އެއްވެސް އެއްޗެއް ނޫނޭ އޭނަ ބައްޕައާ އަރާ ބަލާއިރު. ވަރަށް މޮޅުވާނެ ލަވަ ކިޔަން އިނގިއްޖެ. އަޅުގަނޑަށް ފިލަން ވަލުތެރެއަށް ވަންނަ ހުރިހާ ރުކަކަށް އަރާނެ އޭނަ. އޭނަގެ ބައްޕަ ވަރަށް ކުޅަދާނަވާނެ އެކަމަށް. ބައްލަވާ މަނިކުފާނު، އޭރު މާލޭގަ ޖަންގަލި އޮވޭތަ؟ ޖަންގަލި އޮވޭ ހޭ ހަސަންދީ. ކާމިނީގެ ބިއްދޮށުގަ ނީންނާނެ މިހެން އިން ބީލި ކޮށްޕާލާނެ ޖާގައެއް ވެސް. އެހާ ޖަންގަލި ބޯވާނެ. އަސްލު. ދެން ސަލަބީ ބައްޕަ ވީގޮތަކީ ސްޓަންޓެއް ޖައްސާލަން ވެގެން އުޅެނިކޮށް ދެރުއް ދޭތެރެ ވެއްޓި ތާށިވި. ދެން އެހެން ހުރެގެން އެތަނުން ސަލާމަތް ނުވެވިގެން ދެރުއް ދޭތެރެ ހުރެގެން އޭނަ ކީ ލަވައެއް މީ ވަޓް އަބައުޓް އަސް ވެސް އެއީ. އޯ؟ ވަޓް އަބައުޓް އަސް؟ އެ ލަވަ. ވަރަށް ރީތި ލަވައެއް އެއީ ހަސަންދިޔާ ބުނާކަށް. އަޅުގަނޑަށް ވެސް އެ ލަވަ ރީތި. ތި ވެސް އަޅެ ތި ލަވަ. ވަރަށް ރީތި ލަވައެކޭ. ދެން؟ އެ ލަވައިގަ ފެނުނު ރަށުގެ ރައްޔިތުން ނިކުމެ އެއޮއް ބޮޑު ޖަންގަލި ކޮށާ އަޅާލިތަން. އެއީ އެ ލަވަ. އޭރުވެސް އޭނަ އެއްކަލަ ދެރުއް ދޭތެރޭ ތާށިވެގެން ހުރެގެން ހަމަ އެހެން ފެލި އަރުވަން ހެދި އެންމެ ފަހުން ގައްޔޫމްބެ ރުޅި އައިސް ކަންފަތްމަތީ ލަޑާ ބުނި، ހަމަ މިހާރު ނިކުންނާށޭ މިތަނުން. މާޔާ ސަޓްރީ ތިހެދި އެއްޗަކުން ދެން މަ ޖެހޭނެ ގިފިލި ފަރާތުގަ ފުޅަން އަޅަންށޭ. އޭރު ކާމިނީގެ ބިއްދޮށުގަ ގިފިލީގަ ދެން ނީންނާނެ ފުޅަފެއް. ހަމަ ބޯ ޖަންގަލި އޮންނާނެ. އެހެން ބުނީމަ ދެން މަޑުމަޑުން ރޮމުން ރޮމުން ނިކުމެގެން ދިޔައީ. ކުރީގަ ހަސަންދިޔާ ބުނާކަށް މާލޭގަ ނުހުންނާނެ އެއްވެސް ގަހެއް، ބިންހިމަ ގަހެއް ވެސް. ހުންނާނެ މުޅިން ގައްޔޫމްބެގެ ރުއްގަސް ހުންނާނެ. ގެއެއްގެ ފުޅަށްބުޑުން މިބުނި ކުޑަކުޑަ ބިންހިމަ ގަހެއް ދައްކާލިސް ގޮސް އޭގަ ނަންބަރު ޖަހާނެ. CR7. އެ ގައްޔޫމްބެގެ ކޯޑު. CR7 އޭ. CR7. އެއީ ގައްޔޫމްބެގެ ކޯޑު، ޓްރޭޑް މާކު. ކިހިނެއް ވަނީ އެ ކޯޑަކު؟ އެ ވާގޮތަކީ، އެ ގައްޔޫމްބެގެ އާއިލާއަކީ ލެއްގި ބަބުރު އާއިލާއެއްނު. އެއީ ލެއްގި ބަބުރު ލެއްގިއިރު އޮތީ CR7 ސޯޓެއް ކޮށްލައިގެން. ދެން އޭގެ ފަހުން ހުރިހާ ރުއްގަހެއްގަ އިންނާނެ CR7 ޖަހާފަ. އަދި CR7 އުފެދުނީ ވަރަށް ފަހުންނެއްނު. މިބުނީ. ހަސަންދިޔާ ބުނާކަށް މިބުނީ ގައްޔޫމްބެ ކާރި ނާހާ ކުކުޅު ހާލަށް ވެސް ނުކެރޭ ނިދަން ވެސް އެއިން ގަހަކަށް އަރާލާކަށް. އެހެން ނުވާނެ. ހަމަ އެރި ދިގު އޮނެއް ހިފައިގެން އަންނަ ގޮތަށް ޕޮއް ކިޔާ އެއްކަލަ ކުކުޅުގެ ކޮށްޕަން ކިޔާ އެގޮތަށް ސަޅި ފަޅެއް ލަވަމުން ދުވެ ރައްކާވާނެ. އަނެއްކާ ކޮށްޕަލެ ރައްކާވެވެނީ ކީއްވެގެން؟ އިންނަނީ ހަމަ އަމުނާލާ ހުންނާނެ ކޮޅު ކޮޅު. މިހިރި. އޭރުގަ މާލެ ތެރޭގަ އުޅޭނެ ކޮންމެ ދެ ކުކުޅުން އެއް ކުކުޅު އިންނާނެ ދަނޑި އަރުވާލާ. ބައްލަވާ މަނިކުފާނު ދެން އެހެން ހަދާކަށް ނުވާނެއެއްނު. އޭތި ބިރުކޮށްދޭ ގާގަނޑުން އަރާނެ. މިބުނީ ނުއެއް ދެވޭނެ. އަމުނާލާފަ އިންނާނެ. ދަނޑި ކުރީގަ އިންނާނެ އޭރު ކުކުޅު ހަރުލާފަ. ދަނޑިއެއް އިންނާނެ ހަމަ އެއްކޮށް އަމުނާލާ. އިނގޭނު އެންމެ ފަހުން މި އިންޖީނުގޭ މަގުބައްތިތައް ޖެހިފަ މަގުބައްތިތައް ދިއްލަން ވެސް ގެންގުޅޭނެ އެ ގައްޔޫމްބެގެ އެ އޮނު. މި 90އާ ޖެހެންދެން. 1990އާ ޖެހެންދެން އެ އޮނު ގެންގުޅޭނެ. ތާރީހީ އޮނެކޭ. ގައްޔޫމްބެގެ ވާހަކަ ބާއްވާ އިނގޭތޯ. ދެން ސަލަބީގެ ކާބައްތޯ ނޫނީ ބައްޕަތޯ؟ ހާދަ މުސްކުޅި ގޮތެކޭ ސަލަބީ. އަސްލުގަ އެއީ ސަލަބީގެ ހަމަ ބައްޕަ. ހަމަ ބައްޕަ. އެމީހުންގެ ވާގޮތަކީ އެމީހުންގެ އުމުރު އިންނަނީ އިސްކޮޅާ ގުޅިފަ. ދެން އިސްކޮޅު އަރާނެ. އަރާގެން ގޮސް ވަކި ހިސާބަށް ގޮސް މާ ވެއްޓޭ. އަނެއްކާ ދެން އޭނަގެ ދަރި އަރާގެން ދާ ގޮތަށް ގޮސް މާ ވެއްޓޭ. ސަލަބީ ވެސް ނެގެން ބަލާބެލުމަށް ހަމަ ހަސަންދީމެންނާ އެއް އުމުރެއްނު. އެކަމަކު އިސްކޮޅު ބަލަ. 42 އަހަރު އިސްކޮޅުގެ ހެރި. ދޯ. އިސްކޮޅުގަ ވެސް ހުރޭ މޭލެ. އޯކޭ، އޯކޭ، އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ، މާލެއާ ހުޅުމާލެ ދޭތެރެ ދަތިއަޅުވާ ވައްޓާލިސް ބުރިޖަކަށް ވާނެ. ބުރިޖެކޭ؟ އެ ވާހަކަ މި ވަރަށް ވެސް ބުނަނީ. ރާޅުގަނޑު ކާރި ތޮށިގަނޑު މައްޗަށް ގެންގޮސް ބުރަކަށި އަޅާ ކޮށްޕާލިސް ވާނެ ޓައް ކިޔާ ބުރިޖަކަށް. ތިޔަ ބުނިޔޯ. ބުރިޖު، މިހާރު އަނެއް މި ބުރިޖުގެ ބުޑުތައް އަޅާ ނިމެނީޔޯ. އެ ބުރިޖު ނިމިއްޖެތަ؟ 2018 ނިމޭނެތަ؟ ކުރީ ދުވަހު ބުރިޖުގެ ބުޑުތައް ނިމޭތީ އަޅުގަނޑު ގޮއްސިން އެތަން ބަލާލަން. ދިޔައިރު ކަމަކު ދާކަށް ނެތް. ކިހިނެއް؟ ތުއްތޮން އެބަހުރި އެތާ ބުރިޖު މަތީ ކަތިވަޅިއެއް ހިފައިގެން. ދެން އަޅުގަނޑު އަހައިފިން ތީ ކޮން ކަމެއް ހެއްޔޭ؟ އެހީމަ ބުނި މީ އިއްތިހާދު ބޯޓު ޖައްސަން އުޅެނިކޮށް އޭގެ ލޭންޑިން ގިޔަރަށް ނާރެއް އަރައިގެން އޭތި ރަނގަޅު ކޮށްލަންށޯ އައިސް މިހިރީ. އިއްތިހާދު ބޯޓު ޖައްސަން އުޅެނިކޮށް ލޭންޑިން ގިޔަރު ތާށިވިއްޔޯ. އަދި ބުނި އެއަށް ނާރެއް އެރިއޭ. ލޭންޑިން ގިޔަރު ހުންނަ ނާރު އަޅުވާފަތަ؟ ދޮގު ހަދަން މޮޅު. މޮޅެއްނު. އޭނަ ހިތުން މަ މީ ބީތާއޭ. ދެން އޭތި ރަނގަޅު ކޮށްލަން ވެގެންނޯ އައިސް މިހިރީ ކަތިވަޅި ހިފައިގެން. އަދި ހުރީވެސް ތުއްތުނާގެ ހައުސް ކޯޓު ގަނޑެއް ލައިގެން އޭގެ މަތީ ލައިފް ޖެކެޓް އަޅައިގެން. ތީ ކޮން ކަމެއް އަހާލިހާރަކުން ބުނި، ފަހަރެއްގަ ކައްސާލައިގެން ވެއްޓުނަސް މީތި ރަނގަޅުވާނެޔޯ ލައިފް ޖެކެޓަކަށް ވެސް، ވައިކުޑައަކަށް ވެސް. ހުރިހާ ގޮތަކުން ޕްރޮޓެކްޝަން ނަގަން އޭނަ ހުންނަނީ އޭނަ ހިތުން. ދެން؟ ހަމައެއް ނޫނޭ ހަސަންދީ މިހާރު. އިއްތިހާދާ ގުޅުނު ފަހުން މިހާރު މުޅިއަކުން ރަނގަޅަށް ގޮވާފަ ހުންނަ. މިހާރު ކިޔޭ ނުކިޔޭ ނޭނގެ ދޯ؟ އެއްގޮތަކަސް ނޭނގެ. ދެން މީނަ ދިޔައިމަ އަޅުގަނޑު އެތަން ހާވާލައިފިން ކޮންމެސް އެއްޗެއް ކިޔާފަ ވައްޓާލަން ނުވެ ދާނެތާ. ދެން ގިނަ އިރުތަކެއް ނުވެ އަޅުގަނޑު އެއްޗެހި ހޯދަން ހުއްޓަ އެތަނަށް އައިސް ޗައިނާގެ ބޮންދެއް. ދުވަމުން ތެޅެމުން ފޮޅެމުން ކުޑަކުޑަ ކަރުދާސްކޮޅެއް ހިފައިގެން އައިސް ބުނި، ބޭބެ ދެންމެ މިތަނުގަ ހުންނަނީ ބުއްޑާ އަންނަނީ، ބޮޑު ބުއްޑާ. ބަރާބަރު ތުންތަޅުވަނީ، މީތިކޮޅު އެތަނަށް ވައްޓާލަނީ، އޭ ސައިޑުގަ ބަލަނީ، މީ ސައިޑުގަ ބަލަނީ، އޭ ސައިޑުގަ ބަލަނީ. ދެން ދުވެ ރައްކާވަނީ. އަހަންނަކަށް ނޭނގެ އޭނަ ކީ އެއްޗެއް، ބޮންދެއް އައި. ދެން މަ ބުނެފިން ދުވީ ހެއްޔޭ؟ ބުނި އަހަރުން ބުނި ދުވަނީ ނެތިއޭ، ކޮރު ހުންނަނީއޭ. ދެން މަ ބުނިން ހެޔޮނުވާނެ އެއީ މަގޭ ބޭބެ. ބުނީމަ ބޮންދު އަނެއްކާ ހަމަ ރަތަށް. ބުނި އަހަރުން ބުނި ބޭބެ ވަގުވަނީ، ކަލޭ ވަގުވަނީ، މެޑަމް ވަގުވަނީ، ހުރިހާ އެންމެން ވަގުވަނީ، އަހަރެން ބޯ ހަލާކުވަނީ. މުޅި ގައުމު ވަގުވަނީ. މުޅި ގައުމު ވަގުވަނީ. ދެން ތުއްތުން ލިޔެފައި ކަރުދާސްކޮޅު އަޅުގަނޑު ނަގާ ބަލާއިރު އޭގަ ލިޔެފަ މި އޮންނަނީ، ހާޒާ ބުރިޖު، ހާޒިހީ ދެބުޑު ދޭތެރެ، ވަހާޒާ 180 ޑިގްރީ. ދެން އަޅުގަނޑަކަށް ހަމަ ވިސްނާ ވިސްނާ ވެސް ނޭނގުނު. ދެން އަޅުގަނޑު ތުއްތުނަށް ގުޅާފަ އަހައިފިން، ތުއްތު މި ކޯޗެއް ހެއްޔޭ މިއޮތީ މިތަނަށް ވައްޓާލާ؟ ބުނީ ބުނި، ތީ މިއަދު މާ ދިޔާކޮށް ހީސްލެވޭތީ ޑޮކްޓަރަށް ދެއްކީމަ ޑޮކްޓަރު ދިން ބޭސް ސިޓީއެއް. ދެން އަހަރުމެން މި ގަބޫލު ކުރަން އޭނަ ކުޑައިރުއްސުރެ އޭނަ ލެވެނީ ކިއުބު ކިއުބަށް ހުންނަ ހީސް. ބަނޑު ދިޔާވާ ވާހަކަ، ބަނޑުހަރުވާ ވާހަކަ ބުނިނަމަ އަހަރުމެން ގަބޫލު ކޮށްފާނެ ދޯ. ބަލަ މަނިކު މާ ދިޔާކޮށް ހީސްލުމަކީ މައްސަލައެއްތަ؟ އޭނަ އާއްމުކޮށް ލެވޭނެ ކިއުބު ކިއުބު. ދެން އޭތި ދިޔާވި ދުވަހެކޯ މިއަދު މި. މިހިރީ މީނަ ދައްކާ ވާހަކަ ހަސަން. އެކަމް ހާދަ ވޭނެއް އަޅާނެ ދޯ. ދެން މިކަހަލަ ތަންތަނަށް ރަކަލި ދައްކާ ވާހަކަ. ދެން ކީއްކުރާ މަނިކުފާނު ވެރި؟ އަޅުގަނޑަށް އެނގޭ މީ ހަމަ ބޮޑު ބޫތާނު ދޮގެއްކަން. މިހާރު އަންގާފަ އޮންނާނެ ތުއްތުން ބުރިޖަށް އަރާފިޔާމުން އެ ދެ ބުރިޖު ދޭތެރޭ ވާގަނޑު ބެއްދި ހިސާބުން ކޮއްޕާ ވައްޓާލާ. އަބަދުވެސް ކޮންމެސް އެއްޗެކޭ ކިޔާގެން ކޮންމެސް ބަހަނާއެއް ދައްކާނެ. މަޔާ ސައްޓި. ދުވަހަކުވެސް އެއްޗެއް އެ އޮންނަންވީ ގޮތަކަށް ހޯދާކަށް ނޫން. އަހަރެން އެކަމަކު ނަންވާނެ އެންމެނަށްވެސް. މަނިކުފާނު މިހާރު އަޅުގަނޑު ހިތުން މަނިކުފާނު އެންމެ ބުރިޖެއް އަޅަން ގަސްތު ކުރޭ. އެކަމަކު މިހާރު ދެ ބުރިޖަކަށް ބަދަލުވެއްޖެ ދެއްތޯ؟ ދެ ބުރިއޭ؟ މަޖިލިސް ތެރޭގަ ބުރިޖެއް އެބަ އަޅަމެއްނު މިހާރު. އެއީ އަޅުގަނޑާ ބެހޭ ކަމެއް ނޫން. މަޖިލީހަކީ މުޅިން މިނިވަން މުސްތަގިއްލު ތަނެއް. މިހާރު މަޖިލިސްގަ އެތިބެނީ ރައްޔިތުން ހޮއްވަވާ ތިއްބަވާ ބޭފުޅުން. އެ ބޭފުޅުން އެތަނަކު ބުރިޖެއް އަޅަން އަޅުގަނޑާ ބެހޭ ކަމެއް. އެ ބޭފުޅުން ބުރިޖު އަޅަން އެތާ އުޅުއްވާ. ބަލަ، މަޖިލިސް ރައީސް މިހާރު ސުޕަ ހީރޯ ސީން ބަލާގެން އުދުހެން ބޭނުންވަނީތޯ؟ ކޮބައިތޯ މައްސަލައަކީ؟ އެހާ އުހުން އޭނަ އަރަން އުޅެނީ. މިހާރު ރިޔާސަތު އަޅުގަނޑު ކާރީގަ ކުރި ދުވަހު ބުނީ، މިހާރު ވަރަށް ކަޑައޭ މީހުން ހިތަށް އެރިހާ އެއްޗެއް ގޮވަނީ، އަޅުގަނޑަކަށް އެއްވެސް މީހަކު ރެސްޕެކްޓެއް ނުކުރޭ. އަޅުގަނޑު ބޭނުން ވަރަށް ގަދަ ގޮލައަކަށް. މަ ބުނީ ގަދަ ދެން ކޯޗެކޭ ގަދަ ތި ކިޔަނީ. ބުނި އަހަރު ބުނީ އަންޓަޗަބަލް. ދެން އޭގެ ފަހުން އެބޭފުޅުން ހެދި އެއްޗެއް އެ ބުރިޖެއް ކަންނޭނގެ، ކޮންމެސް ޕާޓިޝަނެއް ކަންނޭނގެ، ކައުންޓަރުތަކެއް އަޅައިގެން މިހާރު އަންޓަޗަބަލް. އޭނަގެ ރަތެއް ނުދެވޭ. ދެން އިއްޔެ އަޅުގަނޑަށް ގުޅާ ބުނޭ މެދުޒިޔާރަތް މަގާ އޯކިޑް މަގާ އެ ދޭތެރޭ އޮތް ތަންކޮޅު ވެސް ދޭށޯ. އެ ކައުންޓަރު އުސްކުރިޔަކަސް ވާގޮތަކީ ޖާރިޔާ އިސްކޮޅުން ދިގުވީމަ އޭނައަކަށް އަތް ފޯރޭ އަދިވެސް. ޖާރިޔާއަކަށް އަތް ދިގު ލައެކޭ. ދިގު ލައެއް. އޭގެ ވާނެ ގޮތަކީ އަތް ދިގު މީހުންގެ އަތް ފޯރާނެ ދޯ. އޭގެ އަޅުގަނޑު ކީއްތަ ކުރާނީ؟ އޭގެ ޓްރަމްޕުގެ ފާރު ސިތާ ރާނަން ވީނުންތަ އަޅުގަނޑު އުޅެނީ އެ ވާހަކަ ވެސް. މެކްސިކޯގަ އިން ފާރު މިކޮޅު. އަޅު ބުނި ފާރެއް ރާނާނަމޭ މެކްސިކޯއިން ޕޭ ކުރާނެ. ޓްރަމްޕަށް ގުޅާފަ ބުނަން ދޯ ފާރެއް ރާނަން ދޭށޭ މިކޮޅުން ޕޭ ކުރާނެ. އޭނަ ބުނި، އޭނު ކެމްޕޭނުގަ އޭނަ ބުނި އެއްޗެއް. އޭނަ ބުނަން ދޯ ތިޔޮނި ކޮށްފީވެ. އެމެރިކާ މީހުން ތިވަރަށް އަޖާ. އަޅުގަނޑު ހީކުރީ ރާއްޖެ މީހުން ގަޅި. އެމީހުން ގަޅިކަން ކުޑަތަ؟ ގަޅި މީހުން ވާނީ ގަޅިން ދޯ. އާ، ރަނގަޅު ވާހަކަ މަނިކުފާނު ހަމަ ގަޅި މީހުން. ދުނިޔޭގަ ތިބީ ހުސް ގަޅި މީހުން. ޓްރަމްޕު، ބައްޝާރު. ދެން މިހެން ގޮސް ކިޔާނީ ކެން؟ ނޯތު ކޮރިއާގެ ވެރިމީހާ. ނޯތު ކޮރިއާގެ އުޅޭ ސިން ޗޮން ހޮން ކޮން ޕުން. ނަން ކިޔަންވެއްޖެ ކަރުހަލާކު. ނަމެއް ވެސް ނެތް. މިހާރު ދުނިޔޭގަ ރަނގަޅު ހަމަޖެހޭ ބުއްދިވެރި ވެރިޔަކު ހުރީ އެންމެ ގައުމެއްގަ. އެއީ ދިވެހިރާއްޖޭގަ އަޅުގަނޑު އެކަނި. ދެން ތިބީ ހުސް މޮޔަ. ދިވެހިރާއްޖެ ސުނެ މޮޔައެއް ދޯ؟ ދިވެހިރާއްޖޭގެ ހަމަ ގަޅި ގަމާރެއް އެހެރީ. އަޅުގަނޑު ދެން ދިވެހިރާއްޖޭގެ ރައީސް. އަނެއްކާ އަނެއްހެން ބުނޭ. މިހާރު އަނެއްކާ މި އިއްތިހާދުގެ އިދިކޮޅު އިއްތިހާދު ބުނެ އަނެއްކާ ކޮންމެ ޑޭޓެއް ނެރެލާފި މަނިކުފާނު ފަހުދުއޭ ކިޔާ. މިހާރު މި ޑޭޓު ނެރެ ނެރެ އަހަރު ހަލާކުވެއްޖެ ދެ. މިހާރު އަޅުގަނޑަށް އޮޅިއްޖެ. އިދިކޮޅު ޕާޓީއަކީ ސިޔާސީ ގޮތުން އިދިކޮޅު ޕާޓީއެއްތޯ، ކޮންމެސް ބައެއްގެ އެޖެންޑާ ލިޔާ ޕާޓީއެއްތޯ؟ ހަމަ އެޖެންޑާ ލިޔެ މާދަމާ ވައްޓާލާ އެޖެންޑާ. އަނެއް ދުވަހު މީނަ މީހަކު މިއަދު ވާހަކަ ދައްކާނީ މިތާކު މީނަ ޖަލްސާއެއް އޮންނާނެ، މީނަ މުޒާހަރާއެއް އޮންނާނެ، އަނެއް ދުވަހު ވައްޓާލާ. އެ ދިޔަ އެޖެންޑާ. ހަމަ ކޮންމެ ދެ ދުވަހުން އެއް ދުވަހު، ކޮންމެ ދެ ދުވަހުން އެއް ދުވަހު އެޖެންޑާ، އެޖެންޑާ، އެޖެންޑާ. މިހާރު އަޅުގަނޑު ވެސް މިނަން ބޯގޮވާފަ އެކަމަކާ. ކުރީ ދުވަހު ޖަލްސާއަކަށް އަރާފަ ހުދު އަޅުގަނޑު ވެސް ބުނެފިން އަޅުގަނޑުގެ ބޯ ގޮވައިފި. ތި އެޖެންޑާތަކެއް އަންޑަސްޓޭންޑެއް ނުވިޔޭ. ވައްޓާލާނަމޭ ބުނާ ކޮންމެ ފަހަރަކު މެޑަމް އަތް އަތުގަ ހިފައިގެން ހުރިހާ އެއްޗިއްސެއް ޕެކްކޮށް އެއޮން ހުރިހާ ލާރިއެއް ފޮރިފޮއްޓަށް އަޅާ އަޅުގަނޑު މި ހުންނަނީ. ނުއެއްވެއްޓެ. ދެން އަނެއްކާ މަނިކުފާނު ހޭ ޖައިގެ މާނައަކީ ފުލުހުންގެ އަތަށް މަނިކުފާނުގެ ޗެކްކޮށްލާ މިހާރު ލާރި ފެންނާނެ ދެއްތޯ؟ ދެން ލާރި ހުންނާނެ ދޯ ކޮންމެ ގެއެއްގަވެސް. ހަސަންދީމެންގެ ޗެކް ކުރިޔަސް އަޅުގަނޑަށް ހީވަނީ ލާރި ހުންނާނެހެން. މަޑުކޮށް، އަޅުގަނޑުގެ މިތާ 1000 ރުފިޔާ ފެނިދާނެ ކަން އެކަމަކު މިލިޔަނުން މިލިޔަނުން ފެނިއްޔާ މައްސަލައެއް ދެއްތޯ؟ މަޑުކުރައްޗޭ. 1000 ގެއްލަން 100 ގުނަކުރަން. މިހާރު ގޭގަ ފޮރުވާ ހުންނަ ލާރިން 6 ޕަސެންޓެއް ނޫން ދޯ، 12 ޕަސެންޓް ދޯ، ޓޫރިޒަމް އެއްޗަކަށް 12 ޕަސެންޓް. އެހެންވީމަ ކަލޭ ދައްކަން ޖެހޭނެ 1000ގެ 12 ޕަސެންޓަކީ މަގޭ ކަލްކިއުލޭޓަރުން ދައްކާ ގޮތުން ވެއްޖިއްޔާމުން އެއީ 800 ރުފިޔާ. ކަލޭ ދައްކަން ޖެހޭނެ 800 ރުފިޔާ ޓެކްސް ވެސް ފޮރުވާ ހުންނަ ލާރި. ބައްލަވާ މަނިކުފާނު، މިހާރު އަނެއް ކޮންމެ މަހަކު އަނެއްކާ މީރާވެސް މި ކިޔަނީ ލިބޭ އެތިކޮޅު ކުޑައޭ ވަނީ. ކިހިނެއްތޯ މި ވަނީ؟ މަނިކުފާނު ޖީބަށް ވަންނަނީތޯ ނޫނީ؟ ހަމަ ރާއްޖޭގެ މިހާރު މަނިކުފާނުގެ އިކޮނޮމީ މޮޅުކަމުން މިހާރު ރަނގަޅު އިކޮނޮމީއެއްގަ ވެއްޖިއްޔާމު ރައްޔިތުންނަކަށް މާގިނަ ލާރިއެއް ނުލިބޭ. އަހަރުމެން އެތަންކޮޅު ގެޓު ވަނީ ދޯ؟ އައްތަ އަހަރުން އޮޅިފަ މިއޮތީ ވެންގާ ދޯ. އިކޮނޮމީ ރަނގަޅުވާވަރަކަށް ލާރި ގިނަވާނެކަން އަހަރު ވިސްނާ މިއޮތީ. ނޫން، ނޫން، ނޫން. ލާރި ގިނަވީމަ ކޮންމެސް އިންފްލޭޝަން ކިޔާ ނުބައި ބައްޔެއް ޖެހޭނެ. އަނެއް އެމްއެމްއޭގަ ތިބޭ މީހުންނަށް. އަޅުގަނޑު މި އިކޮނޮމީ ކިޔަވައި ހުރި މީހެކޭ. އިކޮނޮމިސްޓެކޭ. އިކޮނޮމިސްޓެކޭ. އަޅުގަނޑަކީ މީ ހަމަ ސީދާ ހުރިގޮތަށް ހުރި އިކޮނޮމިސްޓެކޭ. މިބުނީ މިސްޓޭކެއް ނޫނޭ، މިސްޓަރެކޭ. އިކޮނޮމިސްޓެކޭ. ދެން ނޭނގެ އަހަންނަކަށް. މި މީހުން މި ކަނޑުއަޑީގަ އިންނަ ތާކަށް މަ ވައްދާ މަ މިހާރު ނޭވާ ހާސްވާން ފަށައިފި. މަނިކުފާނު ދެން މިހާރު އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ މަނިކުފާނުމެންގެ ބައި ކުޑަވަމުންދާ ވާހަކަ މީ ކޮންކަހަލަ ވާހަކައެއްތޯ؟ ތެދު ވާހަކައެއްތޯ؟ މިހާރު ހަސަންދީމެން، ހަސަންދީއާ މި އިދިކޮޅު ޕާޓީގެ މީހުންނާ ކުޑަޔާ ބޮޑާ ކިޔާގޮތް އަޅުގަނޑަށް މިހާރު މުޅިން އޮޅިއްޖެ. ދޫނި ރާއްޖޭގަ ކުޑަޔަށް ކިޔާނެ ކުޑަ، ބޮޑަށް ކިޔާނެ ބޮޑު. ބައެއް ގައުމުތަކުގަ ވިއްސާރަ ކުޑަޔަށް ކުޑަ ކިޔާ ބޮޑަށް ބޮޑު ކިޔަކަސް އެ އަޅުގަނޑަކަށް ނޭނގެ. މިހާރު އެހަށްދުވަހުވެސް ހަސަންދީ ރަނގަޅަށް އެނގިލައްވާނެ ކުރީ ދުވަހު އަޅުގަނޑު ބޭއްވި ޕާޓީގަސް ބުރިޖު ހަދަން އައިސް ތިބި ޗައިނާ ހުރިހާ މީހުން ސޮއިކުރި. އަޅުގަނޑު ޕާޓީ ހަމަ ބޮޑެއް ނޫންތޯ މިވަނީ. ރުބެލްގެ ރަށުގެ އެންމެންވެސް ކުރި. ރުބެލްމެން ރަށުގެ ކޮޅު ތިބިއްޔާ ތިބިހާ މީހަކު ކުރި. މިހާރު އިމިގްރޭޝަން އޮފިސަރ އަންގާފަ ހުންނަ ޑީޕޯޓް ނުކުރާށޭ އެ ގުރޫޕް އަހަރުމެން ބައެއް. ދެން އަނެއް ޕާޓީތައް އޮތީ މި މީހުން އިދިކޮޅު ޕާޓީތައް އެ މީހުން ކިހިނެއްތޭ ހަދަނީ މިހާރު؟ އަނެއްކާ މަނިކުފާނު ހުރިހާ އަނެއް މި ސުލްހަވެރި ޒުވާނުން ވެސް މަނިކުފާނު ކޮޅު ދެއްތޯ؟ ޖަލްސާއެއް ބާއްވައިފި ފުރިފަ އޮންނަ، ޖަލްސާއެއް ބާއްވައިފި ފުރިފަ އޮންނަ. ބުނާނެ ގަދަކަމުން، ގަދަކަމަކުން ދޯ އަބަދު ކޮޓުވާނެ ދޯ. ގަދަކަމުންނޭ ބުނާ މީހުންނަށް ފެނޭބާ މުގުރު ހިފަން ސިފައިން ތިއްބަ ފަހަތުގަ. އަޅުގަނޑު ބުނެފުނާ ކެމެރާ ނާރައްޗޭ. ތީ ހަސަންދީމެ މައްސަލައެއް. ހަސަންދީމެ ބަލަން ޖެހެނީ ކެމެރާއިންނޭ. ބޮޑު މަންޒަރު ބެލީމަ ކަމަށް އެ މައްސަލައެއް. ދޫނި ރާއްޖެ ކުރިން އުޅުނީ ކާކުތަ ރައީސަކަށް؟ ކީކޭ؟ ކާކުތަ ކުރިން ރައީސަކަށް އުޅުނީ ދޫނި ރާއްޖެ؟ ސޮނިވެއްޓޭ ގޮލޭ. ސޮނިވެއްޓޭ ގޮލޭ ނޫން ކުރީގަ. އަލީ ނަސީރު، ޔެސް. ކަޅު ސޮރެއް އިނީ ކުރީގަ. އޭނަގެ ކުރީ. އޭނަގެ ބޮޑު މަންޒަރު ކަލޭމެން ތި ބަލަ. އޭނަގެ ބޮޑު މަންޒަރު އޭނަ ވަށައިގެން ބަލާ މީހެއް. އޭނަ ބަލަ 3D ކޮށް، އަހަރުމެން ބަލަ 2D ކޮށް. 2D ކޮށް. ފަސޭހަ ނޫން. ފަސޭހަ، ފަސޭހަ. މަނިކުފާނު މިހާރު ތިއެއްކޭ ދެންމެ ސުވާލު ކުރިވެސް އަޅުގަނޑު ވެސް ވަރަށް ގިނަ ހަނދާން ނެތޭ އިނގޭތޯ. އަނެއް އައްޔެގެ ފަހުން މީހަކު އައިކަމަށް. އެ ކާކުތަ ދެތިން ކާކުތަ އެ މެދުތެރެއިން އައިސް ވަދެގަތީ؟ އެ ގަމާރު ކޮބާތޯ މިހާރު؟ ގެއްލިއްޖެ. ގެއްލިއްޖެ. އެއްކޮން ގެއްލިއްޖެ. އެކަމަކު ރަނގަޅު. އަޅުގަނޑު ބުނި ގޮތަށް އޭނަ ކަންތައް ކުރީ. އަޅުގަނޑަށް ވަރަށް ގާތްވާނެ. އާދެ، މަނިކުފާނު އެހާ ނިންމާނެ ގޮތަށް ޝޯ. އެ ދޭތެރެއިން އަޅުގަނޑު އުޅެން ތުއްތުނބެ މަޅީގެ ފައްތަން. އެގޮލާ ވަރަށް ބޯބޮޑޭ. އެގޮލާ ބޭނުމެއް ނުވޭ ދޭތެރެ ވަންނާކަށް. އެ ތާރަކޮޅެއް ކަހަލަ ގޮލެއް ބަހައްޓާފަ ހުރީ އަހަރެން ބުނާ ގޮތް ހަދަން. ކިރިޔާ ސަލާމަތްވީ އަހަރުން. ސޯ، ހަމަ ކިރިޔާ. ޔާ، ކޮމިޝަންގެ ރައީސަށް ހުރި ގޮލާ ތުއްތުން ގޮސް އެތަން ހުތެއް ޖަހައިގެން ސަލާމަތް. ލާރި ފަރިއްދޭ ޖޮން އެ ކަލޭގެ. އެކަމު ދެން އޯކޭ ރިކަވަރ ވެއްޖެ މިހާރު ދެން މި ޓެކްސްތަކުން އައިތީ އަޅުގަނޑު ވިޔަ ނެގި. އޯކޭ، އާދެ ވަރަކަށް ތި ދިމާ ކުރަނީ. އަޅުގަނޑަށް ނުކުރަންޑީ. އަޅުގަނޑު މިނީ ހަމަ އިހުލާސްތެރި ވެރިކަމެއް ކޮށްދޭން އައިސް. ރައްޔިތުން ކައިރި އަޅުގަނޑު ހޮވާދޭށޭ އަޅުގަނޑު ވެރިކަން ކުރާ. އަޅުގަނޑު ވެރިކަން ކުރަނީ. ވަކި ގޮތެއް ނުބުނަން ދޯ. ވެރިކަން އަލީ ނަސީރު ހުރިއިރުގަސް ހުރިހާ ރައްޔިތުންނަކަށް ރަނގަޅެއް ނޫން. އޭރުގަސް މުޒާހަރާ ފުދޭވަރަކަށް ބައިވަރު ނިކުތް. އެކަމު މިހާރު ތިބި ރައްޔިތުން ރަނގަޅުވީމަތާ އަޅުގަނޑު ވައްޓާލަން ނޫޅެނީ. މުޒާހަރާ ވެސް ނުކުރޭ. ނުކުރޭ. ރަނގަޅުވީމައެއްނު. އަޅުގަނޑު ދެކެނީ އަޅުގަނޑު ވެރިކަން ރަނގަޅީ ކަމަށް. އޯކޭ، ދެން މިހާރު އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާނެ އިނގޭތޯ. އަންނަ ރެއެއްގެ ހަމަ މި ޗެނަލުން މި ގަޑީގަ ބައްދަލު ކުރުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވައްސަލާމު ޢަލައިކުމް.